Hi friends, welcome to GMK tutorials. So manam ee video lo R15 regulation 21 R15 signals and systems 2021 August paper manam 2 marks questions analysis chestunnam ante with the solutions andi. So manaki akkada vachaka first question vachese manaki explain what is meant by deterministic and random, so random signals annaru. So these are all the signals and actually so signals means sir, so signal here, signal means that which consisting of some information. So deterministic signal means that the signals which can be represented by an exact mathematical equation. Evaithe mathematical equations tho manam exact represent cheyagalugutamo, those kind of the signals are generally called as a deterministic. Like example sin, cos, okay, those are all the general examples, okay, na sin, cos, okay, those. So go for the random signal means that the signals cannot be represented by a mathematical equation. Those kind of the signals are generally called as a random signal. Suppose if you go for the examples point of like a temperature, okay, so these are all different kinds of the examples for the random signal. So coming to the second question point of view, second question states that so Parsifal's theorem for a periodic signals annadu, okay na. So Parsifal's theorem statement vachese, so this is integral minus infinity infinity x1 of t into x2 of t is dt is equal to 1 by 2 pi integral over a minus infinity to infinity x1 of omega into x2 of conjugate of omega into d omega. So that is a Parsifal's theorem statement. So next time another state and state the differentiation property for time differentiation property of a continuous time Fourier transform. Ante Fourier transform ki differentiation property ni statement mention cheyandi antaru. So d by dt of, that means is nothing but Fourier transform of, okay na, Fourier transform of d by dt of x of t is gives rise to j omega into x of omega. So this is a statement for differentiation property in case of the continuous time Fourier transform. Okay, next one, that is the third question answer andi. So coming to the fourth question point of ichchesaka, so here find the Fourier transform of e power minus 2t into u of 2 minus 3 annadu. So for that purpose let us consider x of t and mention chestunnadandi. So x of t is equal to e power minus 2t into u of t minus 3. Nenu em chestunnante just I will take some adjustment, ikkada t minus 3 undi kada 2t undi kada, some adjustment chestunnanandi. So for that purpose I can make e power minus 2t t minus 3, that means ఇక్కడ ప్లస్ 6ని యాడ్ చేసినా ఇక్కడ మైనస్ 6 యాడ్ చేసిన ఈ పవర్లో. సో దట్ మీన్స్ రెండు బ్యాలెన్స్ అయితే మనకి ఈక్వేషన్ బ్యాలెన్స్ అవుతుంది. సో ఇప్పుడు చూసామంటే మనకి సమ్ ఈజీనెస్ అవుతుంది. సో ఈ పవర్ మైనస్ ఏటీ ఇంటూ యు ఆఫ్ టీ ఫార్మాట్లో ఉంది. ఐ మీన్ లేటెస్ట్ కన్సిడర్ ఇక్కడ టీ మైనస్ 3 అనేది మనము జస్ట్ టీగా అజంప్షన్ తీసుకున్నామంటే ఆ ఫార్మాట్లో ఉంది కాబట్టి. సో వీ హ్యావ్ సమ్ బేసిక్ అనాలిసిస్ దేర్. సో లెటెస్ సీ హియర్ ఈ పవర్ మైనస్, సో దిస్ ఈజ్ ఆల్సో, so this kind of the problem is already proved in our previous video also on problems on Fourier transform. Fourier transform of e power minus 2t into u of t answer is 2 pi plus 2 j omega. So by using the time shifting property, okay na, time shifting property use chesi manam Fourier transform ela rasam, x of t minus t naught is equal to e power minus j omega t naught into x of omega. So ee property use chesukoni ippudu Fourier transform of e power minus 2 into t minus 3 into u of 2 minus 3 value is equal to e power minus j 3 omega by 1 plus 2 j omega and. So ikkada vachesi id answer and endukante, so manaki statement idi ee format lo undante ikkada t naught value, here t naught value is equal to 3 kabatti e power minus j 3 omega, x of omega value is equal to 1 by 2 plus j omega, therefore 1 by 2 plus. So by using the linearity property in cheptundi edanna oka signal ni manam time domain lo multiply chesamante with the help of a linearity property the same multiplication factor anedi kuda manaki frequency domain lo present avutundi. So with the help of e power minus 6 ni manam ikkada consideration lo teeskunnamante the same e power minus 6 is also present in the Fourier domain, okay na, frequency domain. So by using these two we will take a 3 as a minus 3 as a 2 plus j omega by 2 plus 2 j omega, okay na, plus 2 plus j omega. So this is the answer for the corresponding question. Okay, so coming to the answer e question, so they mentioned that to determine the DTFT, discrete time Fourier transform, determine cheman. So for that purpose if you take x of n is a discrete time signal, the discrete time Fourier transform of x of n value is equal to x of e power j omega, that is equal to summation n is equal minus infinity to infinity x of n into
e power minus j omega n. So this is a formula for discrete time Fourier transform. Okay, discrete time Fourier transform formula. It's a continuous version actually. Okay, so the sampling of a discrete time Fourier transform is generally called as a DFT. Okay, sampling of discrete time Fourier transform is generally called as a discrete Fourier transform. Okay, next one, find the discrete time Fourier transform of a del of t అన్నాడు. ఓకేనా, డెల్ ఆఫ్ టీకి ఏ సిగ్నల్కి మీరు ఫైండ్ అవుట్ చేసినా దట్ వాల్యూ ఈజ్ ఈక్వల్ టు వన్, వెదర్ ఇట్స్ అ లాప్లాస్ ట్రాన్స్ఫార్మ్, ఫోర్ ఇయర్ ట్రాన్స్ఫార్మ్, జెట్ ట్రాన్స్ఫార్మ్, డిటిఎఫ్టీ, డిఎఫ్టీ, వాట్ ఎవర్ ది ట్రాన్స్ఫర్మేషన్, యూ కెన్ సింప్లీ ఇఫ్ యూ ఫైండ్ ది డెల్ ఆఫ్ ఎన్ వాల్యూ దట్ వాల్యూ ఈజ్ ఆబ్వియస్లీ ఈక్వల్ టు, బికాస్ ఆఫ్ దట్ ఫంక్షన్ ఈజ్ ఓన్లీ ఎగ్జిస్టింగ్ ఎట్ టీ ఈజ్ ఈక్వల్ జీరో ఓన్లీ. ఎవ్రీ ఫంక్షన్ మనం ఏ తీసుకున్నా కానీ ఫోర్ ఇయర్ సిరీస్ కానీ ఫోర్ ఇయర్ టర్మ్స్ కానీ ఎవ్రీ వాల్యూ కన్సిస్టింగ్ ఆఫ్ ఎక్స్పోనెన్షియల్ టర్మ్. ఎక్స్పోనెన్షియల్ టర్మ్ ఈ పవర్లో ఉందంటే ఆబ్వియస్లీ వాట్ హ్యాపెన్స్, ఈ పవర్ జీరో ఇస్ ఈక్వల్ వన్ సింప్లీ వీ కెన్ ఓకేనా. సో దిస్ వన్ ఈజ్ ఆల్సో ఈక్వల్ డెల్ ఆఫ్ ఎన్. సో ఫ్రమ్ దస్ ఆల్సో ఇఫ్ యూ సబ్స్టిట్యూట్ డెల్ ఆఫ్ ఎన్ వాల్యూ ఇస్ ఈక్వల్ టు వన్ ఫోర్ ఎన్ ఇస్ ఈక్వల్ జీరో, ఈ పవర్ జీరో వాల్యూ ఇస్ ఈక్వల్ టు వన్ అవుతుంది. సో దట్ ఈస్ అ ప్రూఫ్. ఓకే, సో కమింగ్ టు ది జీ క్వశ్చన్. సో లీనియర్ ఫేజ్ సిస్టమ్స్, సో మనకి ఏమని చెప్పండి, లీనియర్ సిస్టమ్స్ అనేవి సిమెట్రికల్ అబౌట్ ఓకే లీనియర్ ఫేజ్ సిస్టమ్స్ ప్రాపర్టీని మెన్షన్ చేయండి. ఇక్కడ చూసారంటే లీనియర్ ఫేజ్ సిస్టమ్స్ అంటే జనరల్లీ వీ కెన్ సే దట్ ఇన్ కేస్ ఆఫ్ ది డిస్టార్షన్ లెస్ ట్రాన్స్మిషన్, లీనియర్ ఫేజ్ సిస్టమ్స్ మీన్స్ దట్ విచ్ కంటైన్స్ ఏ ఫేజ్ ఇస్ లీనియర్ విచ్ డస్ నాట్ హ్యావింగ్ ఏ డిస్టార్షన్ యాక్చువల్లీ. సో ఫ్రమ్ దట్ బేసిస్ వీ కెన్ రిప్రజెంట్ లైక్ దిస్ యాక్చువల్లీ. సో దిస్ ఈస్ ద ఈక్వేషన్ ఫర్ డిస్టార్షన్ లెస్ ట్రాన్స్మిషన్. ఇఫ్ యూ ఫైండ్ ది ఇన్వర్స్ ఇంపల్స్ రెస్పాన్స్ హెచ్ ఆఫ్ టీ ఈజ్ ఈక్వల్ టు ఎఫ్ ఇన్వర్స్ ఆఫ్ హెచ్ ఆఫ్ ఒమేగా. సో విత్ ది హెల్ప్ ఆఫ్ హెచ్ ఆఫ్ ఒమేగా వీ కెన్ మేక్ ఆల్ దోస్ థింగ్స్ యాక్చువల్లీ. ఓకే, సో నెక్స్ట్ వన్ లీనియర్ ఫేజ్ సిస్టమ్స్కి వచ్చేసారంటే వేర్ ఇన్ ద డిస్టార్షన్లెస్ ట్రాన్స్మిషన్ పాయింట్ ఆఫ్ వ్యూ చూసామంటే హెచ్ ఆఫ్ ఒమేగా వాల్యూ ఇస్ ఈక్వల్ టు మోడ్యులస్ ఆఫ్ హెచ్ ఆఫ్ ఒమేగా ఇంటూ ఈ పవర్ మైనస్ జే ఒమేగా ఇంటూ టీడి. సో దీనికి ఇన్వర్స్ ఫోర్ ఇయర్ ట్రాన్స్ఫార్మ్ ఫైండ్ అవుట్ చేస్తామంటే దట్ ఈస్ నథింగ్ బట్ హెచ్ ఆఫ్ టీ వాల్యూ. ఇఫ్ యూ ఆర్ సబ్స్టిట్యూటింగ్ హెచ్ ఆఫ్ వాల్యూ ఇస్ ఈక్వల్ దిస్ వన్, ఓకే, బై టేకింగ్ ది జే ఒమేగా యాస్ ఏ కామన్ వీ కెన్ రిప్రజెంట్ లైక్ దిస్. ఓకే, సో ఈ ఈక్వేషన్ తీసుకున్నారంటే ఈ ఈక్వేషన్ పాయింట్ ఆఫ్ వ్యూ వాట్ హ్యాపెన్స్ ఈజ్ దట్ 1/2 pi ఇంటిగ్రల్ అంటే జస్ట్ ఇంటిగ్రేషన్ మనం స్ప్లిట్ చేస్తున్నాం మైనస్ ఇన్ఫినిటీ నుంచి ఇన్ఫినిటీకి, మైనస్ ఇన్ఫినిటీ టు జీరో వన్ పార్ట్గా డివైడ్ చేస్తున్నాం, సెకండ్ వన్ ఇస్ నథింగ్ బట్ సెకండ్ పార్ట్. ఓకే, సో ఇలా డివైడ్ చేసిన తర్వాత ఏం చేస్తున్నాం, ఆబ్వియస్లీ దిస్ ఈజ్ ద వన్ పార్ట్ అండ్ దిస్ ఈజ్ ద వన్ పార్ట్ యాక్చువల్లీ. సో 1/2 pi ఇంటిగ్రల్ మైనస్ ఇన్ఫినిటీని మనం పాజిటివ్లో కన్వర్ట్ చేసేసి జస్ట్ వీ విల్ టేక్ ఎస్ ద మైనస్ హియర్. ఓకేనా, సో హియర్ ఆల్సో ఇట్ ఇస్ ద నార్మల్ వాల్యూ. దేర్ ఫోర్ ఇఫ్ యూ ఆర్ టేకింగ్ ది హెచ్ ఆఫ్ ఒమేగా ఎస్ ఎ కామన్ వాల్యూ ఇట్ కెన్ బి రిప్రజెంటెడ్ ఇన్ ద ఫార్మ్ ఆఫ్ ఏ, సో 2 ఉంది కాబట్టి మనకి బై టేకింగ్ ది 2 యాజ్ ఇన్ సైడ్ ది ఇంటిగ్రేషన్ వీ కెన్ మెన్షన్ విత్ ది యాజ్ ఎ 1/2 pi 1/pi ఇంటూ ఇట్ ఈస్ రిప్రజెంటెడ్ కాస్. కాస్ ఫంక్షన్ ఎలా తీసుకున్నామంటే ఒమేగా మైనస్ టీ మైనస్ టీడీ తీసుకున్నా, టీ ప్లస్ టీడీ తీసుకున్నా, దట్ వాల్యూ ఈజ్ ఆబ్వియస్లీ ఈక్వల్ టు బికాస్ ఇస్ ఏ ఈవెన్ ఫంక్షన్ ఓన్లీ. సో దేర్ ఫోర్ ఫర్ ఎ టూ ఎనీ వాల్యూస్ దిస్ ద వాల్యూ ఈజ్ ఏ సిమెట్రికల్ అబౌట్ ది టీ ఈజ్ ఈక్వల్ టీడీ. ఓకేనా, సో దట్ ఈస్ ద ఆన్సర్ ఫర్ దట్ వన్ ఫర్ ఎ లీనియర్ ఫేజ్ సిస్టమ్స్. కమింగ్ టు ది హెచ్ పాయింట్ ఆఫ్ వ్యూ, ది క్రాస్ కొరిలేషన్ బిట్వీన్ ది టూ డిఫరెంట్ సిగ్నల్స్ ఈజ్ ఎ మెజర్ ఆఫ్ సిమిలారిటీ. జనరల్లీ కొరిలేషన్ మీన్స్ దట్ ఇట్ ఈస్ అ సిమిలారిటీ బిట్వీన్ టూ సిగ్నల్. క్రాస్ కొరిలేషన్ మీన్స్ దట్ ది కోస్పానింగ్ టూ సిగ్నల్స్ ఆర్ హ్యావింగ్ ఎ డిఫరెంట్ సిగ్నల్స్ యాక్చువల్లీ. సపోజ్ ఇఫ్ యూ ఆర్ టేకింగ్ ది క్రాస్ కొరిలేషన్ ఫర్ దోస్ టూ సిగ్నల్స్ ఇట్ ఈస్ అ ఫార్ములా ఫర్ దట్ వన్. ఆర్ వన్ ఆఫ్ టౌ ఈజ్ ఈక్వల్ టు 1/tau ఇంటూ ఇంటిగ్రల్ మైనస్ టౌ బై టూ టు టౌ బై టూ ఎక్స్ వన్ ఆఫ్ టీ ఇంటూ ఎక్స్ టూ కాంజుగేట్ ఆఫ్ టీ మైనస్ టౌ ఇంటూ డిటీ. ఓకే, సో దట్ ఈస్ అ ఫార్ములా ఫర్ క్రాస్ కొరిలేషన్. సో నెక్స్ట్ వన్ ఏమన్నాడు, ఫైండ్ ది జెట్ ట్రాన్స్ఫార్మ్ ఆఫ్ యు ఆఫ్ ఎన్ అంటున్నాడు. సో యు ఆఫ్ ఎన్ అంటే ఇట్ ఈస్ నథింగ్ బట్ యూనిట్ స్టెప్ సీక్వెన్స్ కాబట్టి దట్ వాల్యూ ఈజ్ ఆబ్వియస్లీ ఈక్వల్ టు స్టార్ట్ ఫ్రమ్ జీరో ఆన్వర్డ్స్ ఓన్లీ. ఓకేనా, సో ఇలా స్టార్ట్ అయి ఉంటుంది. సో ఇలా స్టార్ట్ అయిన ఈక్వేషన్లు ఏముంటాయి మనకి రెస్పాన్స్ అనేవి 0, 1, 2, 3, 4. సో ఇట్స్ అప్ టు ఓకే అంటే ఇట్ ఎగ్జిస్టింగ్ ఓన్లీ 0 to ∞ అంటే పాజిటివ్ వాల్యూస్కి ఎగ్జిస్ట్ అవుతుంది కాబట్టి. సో విత్ ఇన్ ద జెట్ ట్రాన్స్ఫార్మ్ ఫార్ములాలో ఎన్ ఈజ్ ఈక్వల్ 0 to రిప్లేస్మెంట్ యూ ఆఫ్ ఎన్ వాల్యూ ఈజ్ ఈక్వల్ 1గా కన్సిడర్ చేస్తాం జెట్ పవర్ మైనస్ 1. సో దేర్ ఫోర్ ఇట్ ఈస్ ఇన్ ద ఫార్మ్ ఆఫ్ ఎ సమ్మేషన్ ఎన్ ఈజ్ ఈక్వల్ టు 0 to n జెడ్ ఇన్వర్స్ ఆఫ్ హోల్ పవర్ ఎన్ తీసుకున్నామంటే వీ హ్యావ్ ఎ సమ్ బేసిక్ ఫార్ములా ఇస్ ఈజ్ దేర్ దట్ ఈస్ నథింగ్ బట్ ఎన్ ఈజ్ ఈక్వల్ 0 to ∞ ఉండేసి
ఏ పవర్ ఎన్ ఫార్మాట్లో ఉందంటే దట్ కెన్ బి రిప్రజెంటెడ్ యాజ్ వన్ బై వన్ మైనస్ ఏ ఈ ఫార్మాట్లో రాజు. సో బేస్డ్ ఆన్ దట్ వన్ ఐ కెన్ రిప్రజెంట్ వన్ బై వన్ మైనస్ ఏ. సో ఇట్ ఈస్ ఆల్సో ఈక్వల్ టు జెడ్ బై జెడ్ మైనస్ వన్. సో హియర్ ఆర్ఓసి ఈజ్ నథింగ్ బట్ జెడ్ ఇన్వర్స్ ఆఫ్ లెస్ దెన్ వన్. ఓకే, సో వన్ బై జెడ్ వన్ బై మోడ్యులస్ ఆఫ్ జెడ్ ఈస్ లెస్ దెన్ వన్, జెడ్ ఈస్ గ్రేటర్ అంటే దట్ మీన్స్ దిస్ ఆర్ఓసి ఈజ్ ఎగ్జిస్టింగ్ ఫర్ ఓన్లీ గ్రేటర్ దెన్ వన్. ఆర్ ఎల్స్ వీ కెన్ స్టేట్ దట్ ఫర్ రైట్ సైడెడ్ సీక్వెన్స్ ది ఆర్ఓసి ఈజ్ ద ఆర్ఓసి ఈజ్ ద ఎక్స్టీరియర్ ఆఫ్ ది యూనిట్ సర్కిల్. ఓకేనా, సో దట్ ఈస్ అ కన్క్లూజన్. సో ఆర్ ఎల్స్ యూ కెన్ ఆల్సో ప్రూవ్ లైక్ దిస్ ఆల్సో. సో జెడ్ వాల్యూ ఇస్ కంపల్సరీ గ్రేటర్ దాన్ దెన్ ఓన్లీ ఇట్ ఈస్ పాసిబుల్ యాక్చువల్లీ. ఓకే, ఇఫ్ ఇట్ జెడ్ వాల్యూ ఇస్ ఎగ్జాక్ట్లీ ఈక్వల్ టు వన్, వాట్ హ్యాపెన్స్ ఇస్ దట్ దిస్ టోటల్ వాల్యూ డినామినేటర్ వాల్యూ ఇస్ ఈక్వల్ టు జీరో అవుతుంది కాబట్టి ఎనీథింగ్ బై జీరో ఈజ్ ఆబ్వియస్లీ ఈక్వల్ టు అన్డిఫైన్డ్. ఓకేనా, సో కంపల్సరీ దట్ జెడ్ వాల్యూ మేబీ మస్ట్ బి గ్రేటర్ దాన్ వన్ అయి ఉండాలి. సో దట్ ఈస్ అ కన్క్లూజన్. సో కమింగ్ టు ది లాస్ట్ క్వశ్చన్, దట్ ఈస్ నథింగ్ బట్ ఇక్కడ ఏమంటున్నా అంటే ఇఫ్ లాప్లాస్ ట్రాన్స్ఫార్మ్ ఆఫ్ ఎనీ టూ సీక్వెన్సెస్ హ్యావింగ్ ఎ సేమ్ లాప్లాస్ ట్రాన్స్ఫార్మ్ బట్ ఆర్ఓసీస్ అనేవి డిఫరెంట్, అంటే మనం తీసుకున్న టూ సిగ్నల్స్కి ఆర్ఓసీ లాప్లాస్ ట్రాన్స్ఫార్మ్ మేబీ సేమ్ ఉంటుంది బట్ ఆర్ఓసీ అనేది డిఫరెంట్ ఉంటుంది అది. సో లెట్ అస్ కన్సిడర్ ఎక్స్ ఆఫ్ టీ ఈస్ ఈక్వల్ టు ఈ పవర్ మైనస్ ఏటీ అంటున్నాడు. ఓకేనా, సో ఎక్స్ మైనస్ ఎక్స్ ఆఫ్ టీ ఈస్ ఈక్వల్ టు మైనస్ ఇంటూ ఈ పవర్ మైనస్ ఏటీ ఇంటూ యూ ఆఫ్ మైనస్ టీ వాల్యూ తీసుకుంది. సో దీనికి మీరు టూకి లాప్లాస్ ట్రాన్స్ఫార్మ్ ఫైండ్ అవుట్ చేస్తామంటే నార్మల్ ఆపరేషన్స్ తోటే దెన్ యూ విల్ గెట్ ది సేమ్ లాప్లాస్ ట్రాన్స్ఫార్మ్ వాల్యూస్. ఓకే, ఇక్కడ వన్ బై ఎస్ వన్ బై వన్ ప్లస్ ఎస్ ఏ వస్తుంది. సో హియర్ ఆల్సో సేమ్ థింగ్ బట్ ఆర్ఓసీ వాల్యూ ఇస్ డిఫరెంట్. ఫర్ రైట్ సైడెడ్ సీక్వెన్స్ వాట్ హ్యాపెన్స్ ఇస్ దట్ సిగ్మా వాల్యూ ఇస్ మస్ట్ బి గ్రేటర్ దెన్ మైనస్ ఏ. సో ఇక్కడ చూస్తే సో ఫర్ దిస్ వన్ సో దిస్ ఇస్ ఆర్ఓసీ రీజియన్. ఓకే, దిస్ ఇస్ ద ఆర్ఓసీ రీజియన్. సో కమింగ్ టు దిస్ వన్ ఆర్ఓసీ రీజియన్, దిస్ ఇస్ ద ఆర్ఓసీ రీజియన్ ఫర్ లెఫ్ట్ సైడెడ్ సీక్వెన్స్. సో ఇక్కడ మనకి మ్యాక్సిమం కన్ఫ్యూజ్ అయ్యే ఛాన్సెస్ ఏంటంటే ఆర్ఓసీ ఎక్కడ ఎగ్జిస్ట్ అవుతుంది ఇది ఇంపార్టెంట్. ఈ కేసులో చూసామంటే జస్ట్ ఈ ఫార్ములా నుంచి మనం దీన్ని ఏదైనా ఒక ఇంటిగ్రేషన్ చేస్తున్నామంటే లెట్ అస్ సీ హియర్. సో హియర్ ఈ ఫంక్షన్ ట్రూ అవ్వాలి అంటే కంపల్సరీ టీ ఈజ్ ఈక్వల్ టు ఇన్ఫినిటీ అయితే వీ విల్ ఈ పవర్ మైనస్ ఇన్ఫినిటీ అవుతుంది, దట్ వాల్యూ ఈజ్ ఈక్వల్ జీరో అవుతుంది. సో ఇక్కడ చూడండి, ఇక్కడ టీ వాల్యూ మనకి ఐ మీన్ హియర్ ఈ పవర్ మైనస్ ఇన్ఫినిటీ కావాలంటే ఇది మైనస్లోనే ఉండాలంటే కంపల్సరీ మనం తీసుకున్నటువంటి ఎస్ ప్లస్ ఏ పార్ట్ అనేది ఖచ్చితంగా ఇట్ మే బి సమ్ పాజిటివ్ అయ్యి ఉండాలి, దెన్ ఓన్లీ ఇట్ ఈస్ పాజిటివ్. ఇది పాజిటివ్ ఏంటంటే ఈ పవర్ మైనస్ ఇన్ఫినిటీ జీరో అవుతుంది, దెన్ ఇట్ ఈస్ వ్యాలిడ్. హియర్ ఆల్సో సేమ్ థింగ్, ఈ కేసులో చూసుకున్నామంటే అంటే ఇక్కడ ఇంటిగ్రేషన్స్ చేంజ్ చేస్తాం. ఓకేనా, జస్ట్ వెయిట్ ఎ మినిట్, లెట్ అస్ సీ హియర్. సో ఈ కేసులో చూసామంటే సో ఈ కేసులో ఇంటిగ్రల్ జీరో టు ఇన్ఫినిటీ ఈ పవర్ ఎస్ ప్లస్ ఏ ఇంటూ టీ అన్నాడు. సో ఇక్కడ కంపల్సరీ ఏం కావాలి, ఈ టీ వాల్యూ కానీ ఇన్ఫినిటీ సబ్ చేస్తే ఈ పవర్ టీ వాల్యూ అనేది ఇక్కడ మనం ఈ కేసులో చూసుకున్నా అంటే టీ వాల్యూ అనేది ఇన్ఫినిటీ సబ్స్టిట్యూట్ చేస్తే ఈ పవర్ ఇన్ఫినిటీ అనేది అన్డిఫైన్డ్ అవుతుంది, ఇన్ఫైనైట్ అవుతుంది. సో అలా కాకుండా ఉండాలంటే వాట్ ఇస్ ఆల్టర్నేటివ్ ప్రొసీజర్? సో ఫర్ దట్ పర్పస్ కంపల్సరీ దిస్ ఎస్ ప్లస్ ఏ పార్ట్, ఓకేనా, మనం తీసుకున్న ఎస్ ప్లస్ ఏ పార్ట్ అనేది నెగిటివ్ అయి ఉండాలి. ఓకేనా, ఎస్ ప్లస్ ఏ వాల్యూ అనేది నెగిటివ్ లెస్ దెన్ జీరో అని. సో ఎస్ ఈజ్ లెస్ దెన్ మైనస్ ఏ అంటే సో ఈ వాల్యూ ఎప్పుడైతే లెస్ దెన్ అవుతుందో ఈ పవర్ మైనస్ ఇన్ఫినిటీ, ఈ పవర్ మైనస్ ఇన్ఫినిటీ వాల్యూ ఈజ్ ఈక్వల్ జీరో, దేర్ఫోర్ దెర్ ఇస్ ఎ పాసిబిలిటీ ఫర్ కన్వర్జెన్స్. సో ఇక్కడ ఆర్ఓసీ అంటే ఏ రేంజ్ ఆఫ్ వాల్యూస్కి అయితే ఓకే ది కోస్పానింగ్ ఫంక్షన్ అనేది డిఫైన్ చేయగలమో దట్ ఈస్ జనరల్లీ కాల్ ఎస్ అ రీజన్ ఆఫ్ కన్వర్జెన్స్. ఇట్ ఇస్ అ మోస్ట్ ఇంపార్టెంట్ కాన్సెప్ట్ ఇన్ ద లాప్లాస్ ట్రాన్స్ఫార్మ్ ఆర్ మేబీ జెడ్ ట్రాన్స్ఫార్మ్. ఓకే, సో దిస్ ఈజ్ అ సొల్యూషన్ మాన్యువల్ ఫర్ 2019 పేపర్ ఫర్ సిగ్నల్స్ అండ్ సిస్టమ్స్ పాయింట్ ఆఫ్ వ్యూ. ఇట్ ఈస్ ఆల్సో వెరీ మోస్ట్ ఇంపార్టెంట్ క్వశ్చన్స్ బికాస్ ఆఫ్ సో మెనీ ఎగ్జామ్స్ ఆర్ కమింగ్ ఇన్ ద సీక్వెన్స్ ఆల్సో అరౌండ్ 6th August ఆల్సో. ఓకే, సో థ్యాంక్ యూ ఫర్ వాచింగ్ గైస్. ఓకే, ప్లీజ్ సబ్స్క్రైబ్ అండ్ షేర్ యువర్ ఫ్రెండ్స్ ఆల్సో బికాస్ ఆఫ్ ఇట్ ఈస్ అ సొల్యూషన్స్ ఈవెన్ నాట్ ఎట్ ఆల్ ప్రింటెడ్ ఫర్ ది maybe around it takes for printing of the corresponding spectrums are like this, most of the guys prefer. So this is a maximum up to my knowledge I will give the exact answers. Okay, so thank you guys, thank you for watching all of you.